ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุท้องถิ่นจังหวัดเชียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ตางห้องส่งวิทยุออนไลน์ของวัดฝายหิน และของวัดยางกวง รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็น้อมนำเอาธรรมะสารธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ปากั๋นวันนี้ตุ๊ลุงได้มาปฏิบัติศาสนกิจเผยแผ่ เป๋นวันแรกของปี๋ใหม่ศักราชใหม่ หลังจากตี้ได้ลาพักตั้งแต่ช่วงมหาสงกรานต์ปี๋ใหม่ มาจ๋นบัดนี้ก็ได้หลายเจ๊า ก็ได้ฟังเทปไป ญาติโยมก็ว่า คือเติงหา ตุ๊ลุงจะออกเมื่อใด พอดีศาสนกิจภารกิจในรอบในช่วงปี๋ใหม่ก็หนาแน่น วันนี้ก็ยังมีอยู่ วันนี้ก็ช่วงบ่าย ก็ปฏิบัติศาสนกิจร่วมพิธีสามีจิกรรม สุมาคารวะพระมหาเถระผู้ใหญ่ของจังหวัดตี้วัดพระสิงห์อยู่ในช่วงบ่าย แต่ช่วงเจ๊าก็เริ่มบางเบาไป ตะวาก็มีอยู่ ทีแรกจะเริ่มตะวา มีงานทำบุญบ้านในช่วงเจ๊า ก็เลยต้องต่อไปแหม ลา 3 วัน ซัดเข้าไปอย่าง 5-6 เจ๊า วันนี้ก็ปฏิบัติภารกิจต๋ามปกติ เป๋นรายก๋านสดๆ เน่อ ต๊ายรายก๋านแหมบื้น ก็ก้อยโทรเข้ามาอวยปอนปี๋ใหม่กั๋นแหม ช่วงนี้ยังอยู่ในช่วงปี๋ใหม่อยู่ ไปจ๋นสุดจ๋นเสี้ยงปู๊นน่ะ เดือนเมษาปู๊น ช้างแห่งจะเป๋น 10 วัน ยังอยู่ในช่วงของเทศกาลอยู่ สุมาคารวะ รดน้ำดำหัวกั๋นอยู่ ก็คงจะลืมกั๋นไปละก้า บัวระวงหงส์อำมาตย์ ก่ำลังได้ 10 ต๋อน ตุ๊ลุงก็เลยพัก ดังตี้ได้กล่าวไป วันนี้ก็มาฟังกั๋นต่อแล้วเน่อ ใผตี้ฟังในต๋อนตี้แล้วเถิงตี้ไหนละ ใผจ๋ำได้พ่อง ถ้าจะลืมกั๋นไปละ ลวย บ่าลังเอาลอยไปตวยสังขารปี๋ใหม่ ลืมบัวระวงละก้า เจ๊านี้ก็ฟังกั๋นต่อ ก็เดี๋ยวต๊ายรายก๋านเฮาค่อยมาอู้มาจ๋า ปี๋ใหม่ผ่านไป ใผได้ฮับอะหยังพ่อง ลูกหลานตันเต้าเอาหยังมาหื้อพ่อง เป๋นจาใดพ่อง ปี๋เก่าป๊นไป ปี๋ใหม่เข้ามา สุขภาพอะหยัง ด้านจิตใจ๋เป๋นจาใด ต๊ายรายก๋านค่อยโทรเข้ามาอู้กั๋นเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของบัวระวงหงส์อำมาตย์ ในต๋อนตี้แล้วเถิงเจ้าบัวระวงก็ก่ำลังเซาะหาปี้อ้ายสุริยะวงศ์ ก็ยังบ่ปบบ่ปะกั๋น แต่ต๋อนนี้ปู๊นเดินต้าเดินตางไปสู่ยังแหมเมืองนึ่ง แล้วก็ประกอบกับไปพักไปยั้ง ไปเจอสายลมหลวง ไปเจอสายลมฟ้าลมฝน บ่ฮู้จะไปหลบตี้ไหน เข้าไปขออนุญาต ไปหลบอยู่กับป้อเฒ่าแม่เฒ่าตี้เฝ้าสวน โอ้ ป้อเฒ่าแม่เฒ่าก็บ่หื้อนอนตวยบน บ่หื้อนอนบนบ้าน หื้อไปนอนปื๊นกะล่าง ตกค่ำมา ตกกลางคืนมาไฟก็บ่หัน มืดมิด เจ้าบัวระวงก็ใค่อยากกิ๋นข้าวกิ๋นน้ำ เซาะหากิ๋นหยัง งมหาหยังก็บ่ปะ จะไปยืม ขอยืมกับไฟ ยืมแปมโซ่ ป้อเฒ่าแม่เฒ่าก็บ่หื้อ เยียะใดจักเยียะ เลยจกเอาแก้วตี้แม่เอาหื้อมานั่นน่ะ เอาออกมา ปรากฏว่าแก้วนั้นพอปลดจดออกจากตี้เก็บมา แสงของแก้วส่องสว่างไสว ขึ้นไปแผวบนบ้านป้อเฒ่าแม่เฒ่าปู๊น เป่งลึกเป่งลึง ป้อเฒ่าแม่เฒ่าก็นึกว่า เออ บ่าอ้ายนี่บ่าลังจะมาเผาบ้านกูเหียก้า ลักส่องอยู่ตังเบือน แต่ก่อนนี่เฮือนมันมุงปาก เฮือนปูฟากหรอก หรือว่าปูในแป้นธรรมดาเนี่ย ส่องฮูตำหยังหัน ก็กึ๊ดละ ก็นี่กิเลสตัณหาเข้ามาละ โอ้ แก้วนี่มันเป่งมันวะลูนี่ กึ๊ดเถิงจะไปบอกหื้อป้อเศรษฐีปู๊นละ จะได้หวังจะได้สมบัติ หวังจะได้ข้าวได้ของเปิ้น ดีแล้ว ตอดเตศน์มาเถิงตี้นี่ วันนี้ก็ฟังกั๋นต่อในต๋อนตี้ 11 ว่าเรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด จะเจิญเจริญปอนญาติโยมสาธุชนทุกท่านเน่อ ใผตี้หลงตี้ลืมเรื่องราวไปก็ทวนใหม่ แล้วก็นึกไป เดี๋ยวก็เตศน์ แล้วก็ฟังกั๋นต่อไป ก็จะได้กึ๊ดได้เน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา บัวระวงหงส์อำมาตย์ ลำดับก๋านมาเถิงแถมแล้วเล่า เจิญศรัทธา ตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่า ถ้าดาฟังต่อไปไปหน้านี้แลนา ตังสุตวาส่วนเศรษฐีบาปใบ้ ฟังเฒ่าถอยไร้ไขปัน มีใจ๋มันจื้นสู่ บ่กึ๊ดฮู้ตางวาย โลภะหลายมืดบอด บ่กึ๊ดฮอดกองธรรม แจ้งไขกำโขดห่าวฮ้องเอิ้นเป่าคนในว่าแก้วดวงใสเก่าเกื้อสืบแต่เจื้อขะกูลแก้วมีกูลก้ามากตี้แต๊หาอาตี้แต๊หากวนเมือง วันดะเรืองว่าวองอาจใจ๊ส่องแตนไฟ บ่มีใผฮู้ได้ ตู๋เก็บไว้เดียวดาย บัดนี้หายกว่าจ้อยรอยจ๋นถอยปะลา มาบังต๋าลักย่องเข้าสู่ห้องหอใน เอาแก้วใสวิเศษไปจากเขตเฮือนกู จุมหมู่สู่อย่าจะรีบเร่งกว่าเร็วไว เซาะแก้วใสก้าใหญ่มาหื้อได้บัดเดียว หันคนเตียวต่างเตศมาจากเขตไก๋ต๋าจุ่งยับมา อย่าจะนำมาต่อหน้าต๋นกูแด่เต๊อะ ตี้นั้นจุมใจ๋รามบ่าวใจ๋ฟังปู่ใบเศรษฐีไขว่าตี้กล่าวบอกกล่าวเขาฟังฟ้าวเร็วปาน พ่องผายผานล่องไต้ พ่องเซาะไซ้หนเหนือลอดคุ้มเครือดันกว่า พ่องก็กว่าวันตก พ่องก็หกวันออก พ่องเข้าสวนดอกบุปผา เถิงเกหาสองเฒ่าก็หันเจ้าบุญมียังหลับดีบ่ตื่นอยู่ตี้ปื๊นเกหา เอาโถงปาอันใหญ่กอดบ่าปะขอดปากไว้หนุนหัว เสื้อผ้าครัวขาดย้อย สองเฒ่าถอยปาลา ซ้ำลักจากกล่าวอู้ หื้อเขาฮู้ต๋ามราย จุมบ่าวใจ๋หนุ่มเฒ่า ก็เรียกเจ้าบุญนา หื้อมืนต๋าบ่จ๊า แล้วกุมกว่าจับเอา ยังต๋นคิงเล้าน้อยอ่อน มัดแขนสอนนำไป เจ้าตกใจ๋หลายหลาก จึงออกปากจะถาม โดยกำงามจื้นจ้อย ว่าข้าม่อนน้อยตกผาน แอ่วขอตานเตียวสอด พดมาฮอดเกหา แห่งสองขาป้าปู่ ขอจอดอยู่เซานอน แต่วันอ่อนยามค่ำ ฝนตกซ้ำลมตี๋ ข้าบ่หนีเจียนจาก บ่ได้พรากไปไหน บ่ได้ไข บ่จะไขฮ้องด่า ยังปู่ป้าตังสอง บ่ลักของเครื่องใจ๊สิ่งน้อยใหญ่นานา บ่ผิดอาชญาเต๊าเจ้า ฮอยฮีตเก่ากองธรรม สูจักนำตั๋วข้า อันพรากหน้ามาไก๋ไปตี้ไหนนั้นเล่า ขอบอกเล่าต๋ามราย จุมบ่าวใจ๋ใหญ่น้อย ก็ตอบถ้อยเสียงแข็ง เป๋นกำแหงฮึกหยาบข่มขนาบนานา ว่าเมืองปาลาหยาบจ๊า เตียวต้องภายเดียวดาย อาคมหลายวิเศษ ทริเปตตกผาน แอ่วขอตานเซาะสอด ต๋าส่องลอดเงินคำ แสร้งไขกำกล่าวอู้ หื้อต้านฮู้วางใจ๋ ว่าหลงดงไพรเถื่อนทอง ปัดพรากห้องเมืองมา ตุ๊กข์เคืองกาหลายหลาก ตี้แต๊หากเป๋นโจร แอ่วเป่ามนต์ลักย่องเข้าสู่ห้องเฮือนใน หันของได้ก้าใหญ่มึงลักได้นำมา คืนวันวานี้เล่า มึงขึ้นเฮือนเจ้าเศรษฐี ลักแก้วดีก้ามากตี้แต๊หากกวนเมือง วันนะเรืองว่าว่องอาจใจ๊ส่องแตนไฟ จักหนีไก๋บ่ฮอด แสร้งมาจอดเซาสา ปื๊นเกหา สองเฒ่าปอลุ่งเจ๊ายามงาย คนญิงจายมวลหมู่เตียวสะสู่สะสน มึงยังโขนคูดคู้ บ่ห่อนฮู้มื่นต๋า ย้อนมึงนี้นาเตียวสอด เสียงไขว้ลอดไร้ตรี เถิงยามดีไกลแจ้งจิ่งจักแสงมานอน มือสองขอนก๋ายเกล้า ถุงห่อข้าวหนุนหัว กระตำตั๋วตุ๊กข์ยากไร้ ใจ๋นั้นไส้มัวดำ ตูจักนำไปสู่ยังตี้อยู่เศรษฐี อย่าหวังหนีลี้ซ่อนไปอยู่บ่อนแดนใด แม่นบินไปก็แล้ว บ่คลาดแคล้วกังขา แม้นจักบังต๋าแล่นลี้ ตูหมู่นี้ยังมีเวทมนต์ดีหลายแหล่ อาจจะแก้เลี้ยวปัน หน่อจอมท่านยอดซอย ได้ยินถ้อยเขาจ๋า ตุ๊กเครื่องกาถูกต้องในแห่งห้องหอระไทย ว่าเป๋นสันใดดังอี้ เกิดจาตินี้ทารุณวิบากจน จ่องกองตุ๊กข์ถูกต้องหลายตี้ พรากบุรีบอดแล้ว พรากแม่แก้วใส่ใจ๋ ปี้หายไปพรากข้าง บ่ฮู้ค้างหรือต๋าย ตั๋วเดียวดายดันสอด พดมาฮอดเกหา แห่งสองขาป้าปู่ ขอจอดอยู่เซานอน กึ๊ดอาวรณ์ลืมเล่าเถิงปี้เจ้าจอมขวัญ ยามต๋าวันรุ่งแจ้ง เขาซ้ำแซงมาจ๋า ว่าเป๋นโจรปะลาเตียวต้องแอ่วลักย่องเบียนขวี ขึ้นเฮือนเศรษฐียศใหญ่ ลักแก้วได้นำมา สันใดจะเขาฮู้ว่าแก้วมีอยู่ในถง เขามาโจ่งกล่าวถ้อยเป๋นกำถ้อยมุสา เจ้าพิจารณากึ๊ดไขว้ก็ฮู้ได้เร็วไว ว่าปู่เข็ญใจ๋บาปเศร้า หันยังเจ้าบุญมี เอาแก้วดีมาส่อง อยู่ปื้นห้องเฮือนต๋น ยามลมฝนมืดค่ำ เฒ่าใจ๋กำจังไร ลักกะเตี้ยงลักไปบอกเล่า แก่ปู่เฒ่าเศรษฐี ฮู้ต๋ามมีแจ้งที ใค่บอกจี้อุบาย เฒ่าผี ส่วนผีพายบาปเศร้า คือเศรษฐีใหญ่เหลือเงินหลาย จึงหื้อจายบ่าวใจ๊มาแวดไกล นำเอายังต๋นเฮาไปสู่ยังตี้อยู่เฮือนมัน หน่อขุนทันกึ๊ดฮู้ก็ดักอยู่ในใจ๋ ว่าบุญใดใผสร้างย่อมบ่ฮู้ฮ้างสูญหาย รอยบาปหลายแต่ก่อนมาไล่ตอนตวยจน หื้อฝูงคนหนุ่มเฒ่ามัดลากเหล่านำไป หน่อจอมไต้เจื้องจันทร์อดเยินกั๋นขันตี อดหมองขีไม้หมาด ยกย่างย้ายบาทพายผัน จุมบ่าวจายหนุ่มเฒ่า มัดลากเจ้านำไป พ่องก็ใค่กล่าวถ้อย ด้วยกำอ่อนถ้อยกำถ้อยนานา เขารีบปาเอาเจ้าไปเฮือนเฒ่าเศรษฐี แล้วใค่ว่าตี้บอกกล่าวหื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา ส่วนเศรษฐีบาปเศร้าปาลา มันสตาเล็งผ่อ ยังเจ้าหน่อคุณธรรม ก็รีบกำดาบกล้า มายื่นต่อหน้าโพธิญาณ จากำหาญห้าวหาญโดยอำนาจโลภะตัณหา ว่าดูราจายอนาถา ต่างใค่มึงนี้ฮ้ายเหลือหลาย แอ่วผ่านภายลักย่องมารอดห้องเฮือนกู สะเดาะประตู๋ได้แล้ว ลักเอาแก้วกูไป รัศมีใสวะวอง วรรณะส่องเรืองราย ก้าแป๋งเมืองบ่ผ่อน สืบแต่หม่อนปิต๋า กูฮักษาไว้มั่น ตั๊ดตี้หั้นหอใน เมียเตียมใจ๋ฮ่วมข้าง ก็ยังบ่อ้างใค่ปาน ลูกแป๋งปันหนอดเนา กูยังบ่เล่าจะใค่ เป๋นสันใดมึงฮู้ มาลักแก้วกู้กวนเมือง มันเยียะเคืองโขดกล้า ว่ากูจักฆ่ามึงต๋าย โต้ษมึงหลายล้ำล้น บ่ห่อนป๊นเป๋นผี บ่อาจหนีรอดได้ คนแวดไวนำหน้า เศรษฐีอธรรมบาปใบ้ โลภะใหญ่ปาลา ก็เอาถงป่าแห่งเจ้า เตลงเล้าสับปัน หื้อคนหันต่อหน้า มันหันขอดผ้าลายแสง ก็ฮู้ว่าแสงอยู่หั้น มันกำมันบัดเดี่ยว แล้วรีบเร็วบ่จ๊า แก้ต่อหน้าคนหลาย หันแก้วแสงว่า แสงสายวาวอง รัศมีส่องต่อต๋า มันก็จะเป๋นแก่นว่าแก้วนี้แม่นของกู แก้วกำจู๋แต่เก๊า แก้วมั่งเต้ามงคล มึงเป๋นโจ๋รแน่แจ้ง บ่มีแห่งสังกา หน่อปุทธาน้อยนาฏ ตุ๊กข์ไหม้มาดเคืองเหลือใจ๋ อกปานไฟแก๊นกัง น้ำต๋าหลั่งไหลลง ตกก๋างวงคนถ้อย แม่นจักกล่าวถ้อยสันใด จักจะใค่บอกเล่า ตั้งแต่เก๊าสุดป๋าย จุมบ่าวจายมวลหมู่ กับตังปู่เศรษฐี ใค่ฟังวาตีตานต่อ แห่งเจ้าหน่อปุทธัง เขาบ่ฟังสักผู้ บ่พร่ำฮู้เล็งหัน เขาปากั๋นฮ้องด่า ว่ามึงหยาบจ๊าเป๋นโจ๋ร แอ่วเตียวหนต่างดาว อย่ามากล่าวบังอำ มึงใค่กำกล่าวอ้าง ตูบ่ล้างจักฟัง แก้วนี้ยังบ่ผ่อ เป๋นของป้อเศรษฐี เป๋นสักขีแน่แจ้ง มึงอย่าแสงจะลาย เสียน้ำลายปางเป่า ตูบ่เข้าใจ๋ฟังแลนา อะถะ ในกาละนั้นไส้ ปู่บาปใบ้เศรษฐี ก็ถือเอาแก้วดีวิเศษ แห่งเจ้าน้อยเนตรบุญภาย แล้วหื้อบ่าวจายหนุ่มเฒ่า มัดยังเจ้าบุญนา ใส่กังกาขังไว้ตี้จิ่มไก๋เฮือนต๋น หน่อตัสปนยอดซอย หมองต๋ามก้อยนำนา พิจารณาคืนลอง บ่แจ้งส่องหันหน ว่าวิบากต๋นนั้นเล่า สังมามากเต้าเหลือหลาย บ่ฮู้หายแห้งเหือด หื้อไหม้เดือดเคืองขี โต้ษบ่มีสกาก ต้านมัดลากจะขัง วิบากสังจาติก่อน มาไล่ตอนจนจู หน่อสัพพัญญูน้อยนาฏ คะนิงขวาดเถิงต๋น อัทรนต่ำก้อย น้ำต๋าย้อยปังลง อยู่ในโขงคอกใหญ่ ออกบ่ได้ปานใด ก็มิหั้นแลนา ตะมะถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอย หันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่าตันตาโปธิสัตโต ทุกขโต อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ส่วนว่าเจ้าบัวระวง หน่อพุทธองค์ยศใหญ่ ต้านมัดใส่กังกา ตุ๊กข์ถมหนาหลายหลาก ย้อนวิบากปางหลัง มาน้ำต๋าปังบ่เหือด ฮ้อนไหม้เดือดเหลือหลาย จุมบ่าวจายหนุ่มเฒ่า วังแวดเฝ้าใหญ่ๆ ผ่อคนใดใคว่ฮ้อง บ่ใจ้ปี้น้องวงศา ย่อมปาลาจุผู้ กำฟู่อู้จ๋าแข็ง จ๋าฟันแตงหลับสา เจ้าหน่อละบุญภาย นอนเหนือดินได้บ่มีสาด เจื้อกเหล็กบาดปาต๋า เป๋นตุ๊กขาบ่น้อย เลือดไหลย้อยบวมป่อง ตุ๊กข์ก็มาโถมถอง ถังคอนว่าวู้ฮ้อนปานไฟ เจ้าล้ำเปิงไป ใจ๋สอดคะนิงรอดเถิงต๋น ว่าจุมคนต่ำใต้ ลางเตื้อได้เจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าหมองขี จับล้างตี้นั้นใส่ ตุ๊กข์โศกไหม้เร่รน หากเป๋นหนเป๋นเตื้อ บ่รังเรื่อยาวไป เป๋นสันใด กูนี้ตุ๊กข์ลำตี้เหลือใจ๋ พรากเวียงใจ๋บ่แล้ว พรากแม่แก้วเตวี ปี้ซ้ำหนีพรากนา บ่ฮู้กว่าแดนใด แก้วดวงใสก้าใหญ่ ต้านขนาดใด ขนาบใดจิ่งเอา ตุ๊กข์บ่เบาแต่เล่า ตั้งแต่เก๊าเถิงป๋าย ยินเสียดายบอดแล้ว ยังหน่วยแก้วโสภา กับถงปาใส่เข้า อันแม่เจ้ายอปัน คนสามัญโลกลา จักตุ๊กข์เต้าข้าบ่ห่อนมี จากกิริ บ่ห่อนมีจากปุรีเตศต้อง แดนเขตห้องเมืองต๋น มาตกหนต่างด้าว แดนเขตเต้าไก๋ต๋า หาวงศาบอดได้ ตุ๊กข์เอาไหม้เป๋นเปลว ตั๋วคนเดียวกว่าจอย ตุ๊กข์จ่องห้อยคืนวัน หน่อจอมทันยศใหญ่ คะนิงไขว้ในใจ๋ ล้ำเปิงไปตี้ถ้อย มีบ่น้อยนานา ก็มีหั้นแลนา โส เศรษฐี ส่วนเจ้าเศรษฐีปู่เฒ่า ใจ๋บาปเศร้าอธรรม ก็ขับจ๋ำแต่งใจ๊ หื้อเจ้าหน่อไท้ผู้บาน กระตำก๋านต่างๆ บ่มีหว่างจักเศร้า ตังหนักเบาบ่ขาด คือปัดกวาดเกหา ตักน้ำมาจากต้า เผียวกวาดหญ้าตัดหลัว มันบ่กลัวตางบาป ข่มขนาบตังวัน หน่อหอจันทร์ยอดสอย คือเจ้าหน่อนาฏน้อย บัวระวง เกิดในโขงผาสาท เป๋นเจื้อจาติกษัตรา แต่น้อยมาเถิงใหญ่ บ่ห่อนได้กระตำก๋าน อันสามัญต่ำไต้ เกยมีข้าใจ๊คนหง ปฏิบัติองค์ค่ำเจ้า บ่หม่นเศร้าหมองขี บัดนี้นา วิบากมามีมาไขว่ หื้อต้านใจ๋กระตำก๋าน หน่อโพธิญาณใหญ่ยอด คะนิงฮอดปางหลัง เป๋นตุ๊กขังหลายแหล่ น้ำต๋าแผ่ไหลลง ว่าบัวระวงเหย แต่ก่อนได้กิ๋นข้าวอ่อนนอนดี โภชนะมีหลายสิ่ง รสยิ่งเอาใจ๋ ผืนครัวใบสะอาด เครื่องปูลวาดห้องนอน มีตังหมอนเติกเต๊า บัดนี้ได้นอนเหนือเต๊าแก้มดิน ซ้ำได้กิ๋นข้าวกากของขี้ซากเหลือเด่น แต่ก่อนคนเกณฑ์นอบน้อม ข้าวน้ำพร้อมวางต๋าม บัดนี้ข้าวก๋ำซัดขว้างตกใต้ล่างดินทราย ยามผ่านผายแต่ก่อนเมื่ออยู่บ่อนเวียงใจ๋ จักไปไหนจากตี้เตียนยอมขี่ สีวิกายยัวยานหลายรถราช พวกน้อยอาจอาสาเอากั๋นมาหลายแหล่ แวดล้อมแห่นำไป บัดนี้ได้ไก๋จากห้องแดนเขตต้องเมืองต๋น วิบากจนตวยไล่หื้อต้านใส่กังกา จักไปมายัวริญาติ เยือกเหล็กบาดบวมป่อง เกิดเป๋นหนองจุจ๊ำ เจ็บปวดล้ำเหลือใจ๋ จุมคนในโลกลาจักตุ๊กเต้าข้าบ่ลอนมี หน่อมุนียอดสอยลี้ล้ำถอยเถิงต๋น อันทะรนไม่มาด บ่ฮู้ขาดคืนวันก็มีหั้นแลนา โจตะโก แม่นมีผู้มาจ๋ากล่าว ใคร่ฮู้ข่าวปางหลัง ว่าหน่อปุทธังยศใหญ่ กระตำบาปไว้สังจา วิบากมาตวยใส่ หื้อต้านได้ใส่กังกา เป๋นตุ๊กขเวทนาหลายหลาก ได้ลำบากเหลือใจ๋ ผู้จักใค่กล่าวแก้หื้อแม่นแต๊ ต๋ามธรรมควรไขกำตอบถอย ว่าหน่อพระยอดสอยพุทธองค์ คือบัวระวงศ์หงส์อำมาตย์ แต่หลายจาติเมินมา เกิดเป๋นป้อนาไพร่ไต บ่ยากไร้ทะรน วันนึ่งปาลูกต๋นพงอ่อนไปสู่บ่อนแดนนา เล็งไปมาหันใส่ยังกบใหญ่ตั๋วลาย จึ่งเอาสายเจื้อกน้อยมัดจ่องห้อยแอวกบ ตั๋วบุญหลบลี้นาตี้ยอมยาคนา แล้วติ้วมาหื้อลูกถือเจื้อกผูกตังไป จักกบลายแล่นเต้นกำแกว่งเล่นกวัดไกว จักไปมาหลายหลาก กบลำบากเหลือหลาย ดาจักต๋ายเมียนจาด เจื้อกน้อยบาดยังแอว เลือดเป๋นแถวหลั่งย้อย ตั๋วอ่อนม้อยโรยแรง เต้นบ่แข็งหิวหอด วางตั๋วตอดเหมือนต๋าย ตี้นั้นสายเจื้อกน้อย อันจ่องห้อยยังแอว จ๋นเป๋นแถวเลือดหยาด ก็ปุดขาดเสียกั๋น เด็กน้อยหันเจื้อกขาด ยินไม้มาดเคืองกา ลากไปมาบ่ได้ ก็ร้องไห้เหลือหลาย ตี้นั้นจายผู้เป๋นป้อ หันลูกน้อยหน่อใส่ใจ๋ ริร่ำไรร้องไห้ จึ่งแล่นไปไกล จะถามด้วยกำงามตี้ถ้อย ว่าตั๋วลูกน้อยเป๋นสัง น้ำต๋าปังร้องไห้ เจ็บแสบไหม้สังจา ส่วนบุตราลูกเต้าก็บอกเล่าต๋ามราย ส่วนต๋นจายผู้ป้อเล็งต๋าผ่อหันกบ อันสยบตั๋วตอด เหตุหิวหอดโรยแรง ย้อนสายหลอมแป๋งลูกเต้า ลากเล่นเล่าไปมา มีคุณนาเกิดต้องในแห่งห้องหัวใจ๋ ฮ้อนภายในวะวาบ กลัวเป๋นบาปเวรกรรม จึงรีบนำกบเฒ่าไปไว้ตี้เก่าแดนมัน กบบ่ตัน กบบ่ตันมวยมอด เต่าหิวหอดเหลือใจ๋ บ่นานเต้าใด กบใหญ่ก็ฟื้นได้คืนมา ส่วนป้อนานั้นเล่า ฮักลูกเต้าเหลือใจ๋ ก็บ่กึ๊ดหมายตางบาป อันกล้าหยาบติดตน เกิดเป๋นคนหลายจาติ ได้ไม้หมาดเคืองใจ๋ น้ำต๋าไหลเอาไม้หื้อต้านใส่กังกา กะณนาบ่ขาด ได้ 500 จาติเป๋นไม้ บาปบ่หายจ้องหอย ปางเมื่อซอยเป๋นบัวระวง หน่อพุทธองค์ยศใหญ่ เศรษฐีก็มาใส่กังกา ตุ๊กข์นำนาหลายหลาก ย้อนวิบากปางหลัง ได้มัดยังกบเฒ่า หื้อลูกเต้าใส่ใจ๋ ลากเล่นไปติ้วตอด กบหิวหอดดาต๋าย ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสน์เรื่องบัวระวง หงส์อำมาตย์ต๋อนตี้ 11 ก็บังคมสมเร็จเสด็จ ญาติโยมป้อออกแม่ออกศรัทธานาบุญ เฮาได้ติดต๋ามฮับฟังพระธรรมเตสนาในเรื่องของบัวระวงหงส์อำมาตย์ ลำดับมาเถิงยังต๋อนตี้ 11 ถ้าเป๋นผูกต๋อนนี้ก่ำลังขึ้นผูกตี้หก ก็ผูกนึ่งก็ใจ๊เวลาเตสน์แบ่งเป๋นต๋อนสองต๋อนสลับไป ม่วนงัน เนื้อหาสาระก็เพิ่มขึ้น นักขึ้นเน่อ จดจ๋ำฟังแล้วแกะกรไก เอาแก่นสารสาระธรรม แล้วก็น้อมนำไปกึ๊ดพิจารณาเอาไปปฏิบัติ นี่แหละความโลภโมโตสัน หันของเปิ้นใค่ได้มาเป๋นของตั๋ว ใส่โต้ษใส่ต๋า โลภอำเอา จุล่ายเอา โดยกลยุทธ์ กลวิธีต่างๆ ตึงอย่างในต๋อนเนี้ย บัวระวงหงส์อำมาตย์ โดยเฉพาะโพธิสัตว์เจ้าบัวระวง ขนาดหนีฮ้อนไปเปิ้งเย็น หลบฟ้าหลบฝน ก็ปรากฏว่า เอาแก้วเอาแสงออกมา เปิ้นก็ยังใค่ได้ ยังตู่ ยังโลภอำเอา ป้อเศรษฐี ปู่เศรษฐีเฒ่า บ่ใจ้ของตั๋วเก่า ก็ไปโลภไปอำ ไปหาเรื่องหาราว ใส่โต้ษใส่ต๋าเปิ้น สุดท้ายมาได้มา แล้วก็จะเป๋นจาใดต่อไป ก็ก้อยถ้าติดต๋ามฟังไปเน่อ ต๋อนนี้ปู่เศรษฐี ซึ่งสมฮู้ฮ่วมกั๋นกับย่าเฒ่า ย่าเฒ่านั้นก็หันแก้วหันแสงใค่ได้สตางค์ ก็ไปจุไปบอกไปล่ายเอา นำความไปบอกเศรษฐี แล้วก็มา ต่างคนก็ต่างมาจุมาล่าย โลภอำเอา เศรษฐีก็ว่าเป๋นของตระกูลงูเง่า มันหายไป แม้แต่เมียก็ยังบ่บอก ลูกก็ยังบ่ฮู้ เดี๋ยวนี้มันหาย คงจะมีใผมาลักเอา ทำประกอบกับย่าเฒ่าผู้เฝ้าสวนสองเฒ่าไปบอกแหม ก็เลยเข้าตางหมด เรื่องราวจักเป๋นจาใด ก็ก้อยติดต๋ามถ้าฟังไปในต๋อนต่อไปเน่อ จากนี้ไปก็คงจะได้ฟังปะติดปะต่อกั๋นไป จ๋นจบเรื่องราวของบัวระวงหงส์อำมาตย์ วันนี้ก็ขอโป่งวางไว้เต้าอี้ก่อนเนาะ เดี๋ยววันพูกก็ฟังกั๋นต่อๆ ไปเน่อ ต๋อนตี้ 12 13 14 ฟังไปจ๋นจบ หมดกั๋น 12 ผูก ต๋อนนี้เข้ามาเกิ่งได้ผูกตี้หกละ วันนี้ก็ก่อนตี้จะได้เปิดสายหน้าไมค์หื้อกับญาติโยมศรัทธาได้โทรเข้ามาอู้มาจ๋า ก็ตุ๊ลุงก็ขออนุโมทนาขอบคุณเน่อ ในช่วงสงกรานต์ปี๋ใหม่ตี้ผ่านมา ก็มีญาติโยมศรัทธานาบุญ ได้เข้ามากิ๋นฮ่วมตานเติง เข้ามาทำบุญตี้วัดวังสิงห์คำ ก็มากกว้างหลวงหลาย หลายบ้านหลายจอง หลายตี้หลายตาง ตี้ได้เป๋นแฟนๆ รายก๋านมรดกธรรมกำเมืองก็ดี นานาสาระร้อยแปดปันเก้าตี้ตุ๊ลุงได้จัดก็ดี ได้มากิ๋นฮ่วมตานเติง ก็ต้องขออนุโมทนาบุญเน่อ โดยเฉพาะในเจ๊าวันนี้ก็ขออนุโมทนาบุญขอบคุณกับแม่ศรีมุก วุฒิเอ้ย หมู่บ้านดีเอสสมหวัง หางดง เจียงใหม่ มาร่วมโมทนาบุญสร้างห้องปลดทุกข์ แล้วก็ทำบุญปล่อยป๋า คุณโยมวิทวัฒน์ นางอังสนา มานิตพิสารกุล นางสาวชัญญา มานิตพิสารกุล นายธีทัศน์ มานิตพิสารกุล ก็มาร่วมสร้างห้องน้ำห้องปลดทุกข์ แล้วก็ขอบคุณกับครอบครัว นางสาวประภัย รัศมี นางสาวแจ่มจันทร์ จักรแก้ว อันนี้ก็งัวลายซอย 5 หายาวนี่ เปิ้นก็มาร่วมสร้างห้องน้ำและห้องปลดทุกข์ แล้วก็ร่วมปล่อยป๋า ขอบคุณครับ ปี้หนานจรัญ ปิยะจันทร์ พร้อมกั๋นด้วยครอบครัว อันนี้ก็มาร่วมเจดีย์ทรายปี๋ใหม่ แล้วก็ร่วมปล่อยป๋า นางสาวจุฑารัตน์ ปิยะจันทร์ ก็มาฮ่วมสร้างห้องน้ำ มาฮ่วมปล่อยป๋าเช่นกั๋น ขอบคุณกับนางสาวสุภัสสร ปิยะจันทร์ นายสราวุธ ปิยะจันทร์ นางจันเรือง ปิยะจันทร์ นายสมชาย ปิยะจันทร์ นี่เปิ้นมาร่วมโมทนาบุญ สร้างเจดีย์ทรายตวยปล่อยป๋าตวยเน่อ ตี้วัดวังสิงห์คำ ขออนุโมทนาบุญขอบคุณกับนางสาวศรีวราภรณ์ ศรีคำซาว แล้วก็มีนางสาวกนิษฐ์อนง อาคิโล นี่ได้มาร่วมทำบุญในวันปี๋ใหม่ ขอบคุณอนุโมทนาบุญกับโยมคะนึงนิด บุญเขียว แม่อุ๊ยเกี๋ยง ตนตรง พร้อมลูกหลานบ้านดง อำเภอแม่ริม นี่มาดำปะตุ๊ลุง ดำปากไว้ก็ได้ฮับเรียบร้อยเน่อ ขอบคุณอนุโมทนาบุญกับแม่หลวงกัญญา น้องพัฒนา หรือคุณแผน ยี่นาง นายสามารถ นางจันแก้ว พร้อมคณะเน่อ ขออนุโมทนาบุญขอบคุณกับป้อบุญมา แม่เกียงคำ นวลศรี อันนี้บ้านตำหนักลายปิงเขานี่ ก็มาร่วมโมทนาบุญ ขออนุโมทนาบุญขอบคุณกับนายสมชาย นางจันเรือง ปิยะจันทร์ นี่ก็มาร่วมสร้างก่อเจดีย์ทราย นอกจากนั้นก็ขอบคุณกับแม่อินตนิน สมบูรณ์ใจ นายยุทธศักดิ์ นางวชิรา สินธุพงศ์ มีนายชัยวงศ์ นางมาลี นางสาวจุฑามาศ จินนานา อันนี้บ้านบวก มาร่วมโมทนาบุญ ขอบคุณกับแม่แสงอินทร์ ตุ่นคำ บ้านบวก นายป่าน กันทิยะ บ้านบวก แม่อินตนิน สมบูรณ์ใจ ขอบคุณกับนายบรรลือ นางจรัสศรี วงศ์คำแดง มีนายอนัญญา คำเขียว แล้วก็นางละออ ปิยะจันทร์ แม่น้อยเรือนมูล ปิยะจันทร์ นายสว่าง นางสุกัญญา ปิยะจันทร์ นางสาวนิสารัตน์ ปิยะจันทร์ นายวีรยุทธ โวหาร แล้วก็มีนายนี่ ยงศักดิ์ คงทอง และครอบครัว ขอบคุณกับลูกหลานตันเต้าของตระกูลปานอาภรณ์ แล้วก็ตระกูลบุญชื่น ขอบคุณอนุโมทนาบุญกับป้อส่วน ดาวกระจาย คุณธีรพงษ์ ยะวงศ์ แล้วก็แม่จันทร์คำ วันนี้ได้มาร่วมโมทนาบุญเน่อ พร้อมกั๋นนั้นขอบคุณกับโยมปี้คำใส ทนงศักดิ์ ศรีสกุล แม่คำใส วงศ์ธาดา โยมจันทร์ฉาย อาจหาร โยมบุญธรรม อรุณี มารินทร์ โยมณัฐพงษ์ ใจคำตื้อ แล้วก็แม่แสงจันทร์ ขันปา แม่รัก ชยุทธ อันนี้ได้มาร่วมโมทนาบุญตี้วัด อบคุณทุกท่านเน่อ ตี้อาจได้จื้อก็ยังมีอยู่ คันจะประชาสัมพันธ์นักก็เดี๋ยวเวลามันจะบ่ปอตังต๊าย ก็จะก้อยๆ ประกาศประชาสัมพันธ์ไป ขอบคุณครับโยมละออ ปิยะจันทร์ บ้านดอยซิว โยมมังกร โยมรุ่งฟ้า เด็กชายธนวัฒน์ วิภาคกิจ โยมโรมันยอด นางสาวเยาวเรศ ดวงดี ขอบคุณกับทุกท่านตวยตี้ได้มาร่วมโมทนาบุญเน่อ ต๊ายรายก๋านวันนี้ ใผกึ๊ดฮอดกึ๊ดเถิง กึ๊ดเติงหา จะอู้จะจาก็โทรศัพท์เข้ามาเน่อ พร้อมกั๋นนั้นขอบคุณกับโยมประเสริฐ โยมแก้ว อินชัยเน่อ จังหวัดละปูน นี่ก็มาร่วมสร้างห้องปลดทุกข์กับตุ๊ลุงตี้วัดตวย ใผฟังตังใดพ่อง เหลือเวลาแหมน้อย ปี๋ใหม่ผ่านป๊นไปเป๋นจาใดพ่อง ใผฟังตี้ไหนก็โทรศัพท์เข้ามาเน่อ 081 783 6540 081 783 6540 โทรศัพท์เข้ามาอู้มาจ๋ากั๋น เจริญปอน มัดแอวกบก็เลยโดนจักมา วิบากกรรม กรรมใผกรรมมัน สร้างกรรมไว้มันไปไหน ปิ๊กมาสนองบำรุงบ่นักก็น้อย เนี่ย เป๋นฟังแล้วก็จะเอาไปกึ๊ดพิจารณาเน่อ เจริญปอน เจริญปอนเน่อแม่เน่อ สาธุ โยมแม่บุญปั๋น มีงานไชยสถาน เจดีย์เก้ายอด ฟังตลอด เนี่ย วิบากมัดกบ เจริญปอน แม่หยังก่อเนี่ย ก็ประกาศไปบ่าเดี่ยวนี้ลอ แม่จันทร์คำ แสงบุญ ร่วมสร้างห้องน้ำ ฝากปี้หนานมา แล้วก็มีอย่างธีรพงษ์ ยะวงศ์ ป้อ อันนี้ฝากปี้หนานมา ได้ฮับเรียบร้อยหมดแล้วเน่อ ขอบคุณนะแม่เน่อ สาธุ เจริญปอน สายต่อไป ฮัลโหล อ๋อ สายบ่ครับ ขอบคุณเน่อ มันมีภารกิจเนาะ ครับ ขอบคุณนักๆ เน่อ เจริญปอนเน่อ อ้าว สายต่อไป ฮัลโหล เป๋นเทปพ่อง เหนื่อยพ่อง อันนี้พ่อง อย่างบางวันมันภารกิจนัก มาเจ๊าเหนื่อยก็เป๋นเทปออกมาพ่องเน่อ วันนี้เป๋นรายก๋านสด ขอบคุณนักๆ เน่อ สาธุ ก็ได้บอกไปแล้วว่าในช่วงสงกรานต์ปี๋ใหม่ ภารกิจมาเจ๊าต้องมาลุกปั๋นศีลปั๋นปอน มันจะมาจัดรายก๋านอันนี้ มันบ่ไหวละ ก็เลยเอาเป๋นเทป วันนี้มารายก๋านสด ขนาดสดก่ำลังมีสามสี่สาย ก๋ำลังใจ๋มันหายไป ตุ๊เจ้าก็จ๋ำเป๋นต้องหายพ่อง ถ้าศรัทธาโละๆ ละๆ ฟังเต๋มก็จะกึ๊ดฮอดว่า เออ เปิ้นฟังอยู่ลูก ถ้ามันสายสองสายนี่แสดงมันบ่มีใผฟังหลาย เมื่อบ่มีใผฟังหลายก็ต้องเป๋นเทปไปพ่อง ถ้าพระมีก๋ำลังใจ๋ อย่างเปิ้นจัดรายก๋านนี่ก่ะ มีแฟนๆ รายก๋านโทรเข้ามาโละละโละละ เหนื่อยลำปอมก็กึ๊ดเติงหาลูก เปิ้นฟังก่ะลูกหลาย อันเฮาบ่เตศน์เน่อ ก็เปิ้นกึ๊ดเติงหา ถ้ามันดักปิ้งอี้มา ใผตึงฟัง เทปออกไปเต๊อะ เดี๋ยวก่ะ นี่คือเหตุผลตี้บอกหื้อโทรเข้ามานี่น่ะ จะได้เช็คว่าเปิ้นฟังนักก่อ อันอี่แม่ฟังอยู่เน่อน่ะ ฟังฮู้ ฟังเฮาก็บ่ฮู้ ถ้าโทรเข้ามาเนี่ย อันนี้มันแน่นอน นี่คือแฟนรายก๋านมีเยอะ โละๆ ละๆ เนี่ย ต๊ายรายก๋าน 3 นาที 4 นาที ฮับโทรศัพท์บ่ตันนี่นะ นั่นน่ะม่วน ก๋ำลังใจ๋เยอะ ใผว่างโทรเข้ามาเน่อ ดักปิ้ง ตุ๊เจ้าก็ไปฮู้ ใผฟัง ฟังก็บ่ฮู้ แต่ปะอี่แม่ฟังเน่อตุ๊ลุง ฟังฮู้ ฟังเฮาก็บ่ฮู้ เอา มีอยู่ก่อโทรเข้ามา ก่ำลังมีสี่สายวันนี้ เจ๊านี่ ถ้าอย่าบ่ตันฮู้ว่าตุ๊ลุงจัด 0 0817836540 บอกหื้อจ๊าๆ ละ ตุ๊ลุงบ่บอกเบอร์โทร โอ้โห ก็อนุโมทนากับทุกท่านเน่อ แล้วก็มีข่าวฝากประชาสัมพันธ์มา หลังจากแล้วปี๋ก็ยังมีข่าวแถมนักอยู่ อย่างตี้ตุ๊ลุงได้ประกาศ ใผจะร่วมป่อยป๋าตั๋วละ 1 บาท ต๋ามโครงก๋านคืนมัจฉาสู่วารี ร่วมกับสมาพันธ์จาวพุทธจังหวัดเจียงใหม่ ก็เจิญเน่อ ตั๋วละ 1 บาท 1 บาท เจริญปอน ฮัลโหล โห มันยังมีสักอย่างเนี่ย อ้าว สายมันบ่เข้าเน่อ โทรเข้ามาใหม่เน่อ ติดต่อเข้ามาใหม่ เจริญปอน จากตางใด ตี้ไหนก่อ ถ้าบ่ได้โทรก็จบข่าว ถ้าโทรเข้ามาตุ๊ลุงจะฮู้ว่าใผฟังพ่อง อัน ฮัลโหล ใผโทรมีสามสายนะ ก๋ำลังใจ๋มันบ่มี แสดงว่าบ่มีใผฟัง ถ้าฟังบ่ฟังมันบ่ฮู้ ต้องโทรเข้ามาอู้มาจ๋ากั๋นพ่องเด้อ จะได้ฮู้ว่าฟังหลายบ่หลาย ขอบคุณหลายๆ เด้อ เจริญปอน เจริญปอน ฮัลโหล ว่าใด จากตางใดเอ่ย อี้ก่าโทรเข้ามา อี้ก่าได้ฮู้ว่าใผฟังตางใดพ่องเนี่ย ก๋ำลังใจ๋จะได้จื้นน่ะ สัญญาณชัดเจนเนาะ สัญญาณชัดดีก่อ อ๋อ ระวังเน่อ ไปมัดขา ไปมัดแอวกบเน่อ ขอบคุณนักๆ นะปอนเน่อ สาธุ เจริญปอน อ้าว โยมแม่ขวัญเมือง ตันแล้ว ว่าจาใดวันนี้ อ๋อ จบแล้วเหรอ ระวังจะไปมัดแข้งกบเน่อ จะไปมัดแอวกบเน่อ ฟังไปเต๊อะ ม่วนดี ดีละ โมทนา เจ้นกั๋นเน่อแม่เน่อ โจคดีปี๋ใหม่ เดี๋ยวจะบอกไปเน่อ มีจะหลายตี้ บ่ได้ไปสักตี้เตื้อ จ้ะ ขอบคุณนักๆ เน่อแม่เน่อ สาธุ เจริญปอน สุดท้าย โยมอำภา ว่าจาใด อี้ก่าฟังแล้วโทรเข้ามาจะได้ฮู้ว่าใผฟังพ่องอย่า มันม่วนอย่า เจริญปอนเน่อ นั่นน่ะ เป๋นเทปพ่องก็มันมีใผฟังก็เอาเทปออก ขอบคุณนักๆ เน่อแม่เน่อ เวลาหมดพอดี เดี๋ยวจะไปล้ำรายก๋านเปิ้นเน่อ เจริญปอนเน่อ สาธุ อี้ยังแควนเน่อกะ โละโละละละ อย่าม่วน ใจ๋จื้นหน่อย อันดักปิ้ง เดี๋ยวจะเป๋นเทปผมอะ ขอบคุณ อู้แต๊พ่อง เล่นพ่องเน่อ บ่าแต๊ ความจริงตุ๊ลุงก็จัดตลอด มันจะมี ถ้ามีเวลาก็มาตลอด วันนี้เวลาหมด หมดเวลา ได้อู้ได้จ๋า ขอบคุณทุกเสียงทุกสายเน่อ ตี้ได้โทรศัพท์เข้ามาก็ดี ได้ฟังตางบ้านก็ขออยู่เย็นเป๋นสุขเน่อ ปี๋ใหม่มาแล้วก็ขอหื้อโจคใจ๋ไหลหลั่ง แล้วก็หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุผู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง ระยะที่ 2 ในวันที่ 23 เมษายนนี้ เพื่อจัดทำทะเบียนประวัติแรงงานต่างด้าว สามสัญชาติ ผู้นำคิวบาคนใหม่ยืนยันจะยังบริหารประเทศตามแนวทางการปฏิวัติ ขณะที่สหรัฐเรียกร้องผู้นำคิวบาคนใหม่ให้เสรีภาพทางการเมืองแก่ประชาชนมากขึ้น กุลวุฒิ วิทิตสาร นักแบดมินตันไทย ผ่านเข้ารอบก่อนรองชนะเลิศ รายการเซลคอม เอเชียต้า มาเลเซีย อินเตอร์เนชั่นแนล แชลเลนจ์ ต่อไปติดตามรับฟังรายละเอียดของข่าวค่ะ รองนายกรัฐมนตรีเชิญชวนแต่งกายชุด